पर फरेब के ये सारे घर, इनमें रहने वाले तुम हो सफेद दिल पत्थर। जिम्मा है ये कुदरत का या खता तुम्हारी है, जो भी है सबब सो है पर सजा हमारी है। দেখতাছো বারবার কল লাগাই দিয়েছি, এর মধ্যে খালি কল দেও না। এখন খাইতাম না আমি, ফোন রাখো আর কল দিও না। ভাই আমার তো মা বাপ নাই, আমি 2-3 দিন ধরে খাইতে পারি না, কিছু দিবাইনি আমার খাইবার লাগে। হ্যালো আম্মা, আমার ভুল হইছে, আর তুমি বাত লো, আমি আজ জন্য লিয়ে আইতাছি, আই আমরা খাইমু। जिसको जो भी मिलता है दे सबक, नहीं मिलता मुझसे